সরকাররে আপনার thank you জানাইয়ার, আসামর একজন মুখ্যমন্ত্রীরে আমি ওয়েলকাম জানাইয়ার। ইটার উপরে লগে আরোগু জিনিস আমিও জানাইয়ার, আপনারা সারারে সাক্ষী করিয়া, 2022 পর্যন্ত যত বাল্য বিবাহ অইগেছে গিয়া, অগুইনতা তাইন আল্লার ওয়াস্তে ছাড়ি দেউক্কা। আর 2023 তনে আমরাও তান লগে সাথ দিমু, যেন বাল্য বিবাহ অয় না, আমরাও তান লগে সাথ দিমু। আর বর্তমানে যেগুইন তাইন ধরা বান্ধা করছইন, জেলো দিছইন, কুটি কুটি হুরুতায় কান্দিতরা, হড়িয়ে কান্দির এখানো, মা এখানো, বেটি আরো খানো, হুরুতা আরো খানো। আল্লাহকে ওয়াস্তে, তানও মা বইন অকল আছইন, তানও মা আছইন, তানও ফুড়িন আছইন, তানও ফুফুইন আছইন, তানও মই আছইন, তানও পিসি আছইন, তানও খালা আছইন। যুদি মা জাতর উপরে তান যুদি দরদ থাকে, তে 2022 পর্যন্ত তাইন আল্লাহকে ওয়াস্তে নির্দোষী মানুষগুইন্তরে ছাড়িতা। আপনারা রাজি আছইন নি? লাগি আল্লায় আমরারে গজব দের, কিন্তু ইটা মুসলমান জানা রাখিও। আইজ তনে 25 বরস আগে বাঁশকান্দির হজরতে কইছলা, বুলে, "বাবা অকলরে দেও, মাদ্রাসা অকল সরকার দে, লম্বা লম্বা বেতন পাইবায়, কিন্তু একদিন জমিন তনে ইলিম উঠিবো, মুদরসা নাই অইবো।" আইজ মাত কামো লাগছে নি? মাতো না কেনে? আইজ মাদ্রাসা নাই অইছে নি? ও মুসলমান, মুসলমান তার মূল জিনিস তনে যে সময় হরি যায়, তখন আল্লায় তার উপরে গজব আনিয়া দে, দিয়া কয়, "ও দেখো, আমার গেছ তনে হরায় কুন অবস্থা অইছে।" ফুড়ি ভাগিয়া গেছে, ফুয়া ভাগিয়া গেছে, কম বয়সর ফুড়ি ইস্কুল তনে ভাগিয়া গেছে, কম বয়সর ফুয়া বিয়া করছে। মায় কইছইন, "বাবা, আরো 2 বরস যাউক, বিয়া করবে।" কয়, "ই বাড়ির লগর করিমে বিয়া করছে।" ফুড়িয়ে বিয়া করছে, বিয়ার বয়স অইছে না, ভাগিয়া গেছে। ইলা অইছে না, না কইন চাই? আপনারা ইতাত মনে অয় কিছু কম গেছইন না নি? আমরা তো দেখিয়ার সমীক্ষাত সবচেয়ে বেশি তো হাইলাকান্দির দামান্দ অকল। মুরব্বি অকলে বুঝবাইতরা না, সবচেয়ে বেশি হাইলাকান্দি তনে ধরপাকড় করা অর। আমরার করিমগঞ্জ কিছু কম, শিলচরও কম, হাইলাকান্দিত বেশি। কারণটা কিতা? বেজার অইও না। কম বয়সর ফুড়ি বিয়া অইছে, ভাগিয়া গেছে গিয়া, বিয়া দিছইন না। ফুয়ায় লইয়া আইছে মা বাপরে ডিঙ্গাইয়া, এখন মা বাপর অভিশাপ পড়ছে গিয়া। যে ফুয়া ফালিয়া বাপে বিয়া দিতা পারলা না, তান কথা মতো বেটি এগু আনিয়া দিতা পারলা না। আইজ আল্লায় কিতা করলো, জামাই জেলো, আমিও পস্তাইয়ার, লগর ভাই আপনারাও পস্তারায়। বেটিন জেলর গেইটো বিষর বোতল লইয়া গিয়া কইতরা, "আমরার জামাই বার করি দেওয়া, নাইলে বিষ খাইয়া মরি যাইমু।" কইতরা নি না, না কইতরা? ও ফুড়িয়ে তো এদিন কইছে, "ই জামাই না অইলে বিষ খাইয়া মরি যাইবো।" অলা নি না, না? ই জামাই না অইলে বিষ খাইয়া মরি যাইবো, কিতা করবা? বাপে আর মায়ে কইলা, "দেও, তাই বালা পাইছে, যার বালা যেতা উলসর পারা খেতা।" ও দিছলায়, আইজ গেইটর ধারো জেলর গিয়া করি বিষ খাইয়া মরি যাইতো। তো আমার নওজোয়ান অকল, যুবক অকল, লক্ষ্য করো ভাইয়াইন অকল রে, আজকে আমরাও দুঃখিত। আইজ একটা মেয়ে, আপনারা নিজে আন্দাজ লাগাউক্কা, কম বয়সো যে মেয়েরারে বিয়া দেওয়া। আমি আইজ আয়াতও পড়ছি, বিয়ার আয়াত, আর হদিসও পড়ছি, বিয়ার হদিস পড়ছি। নবীজিয়ে ফরমাইতরা, "النكاح نصف الإيمان।" যে সময় ফুয়া সুগরা সুগরির বিয়া অই যায়, অওয়ার লগে লগে এক মানষর ইমান পুরা অই যায়। কউক্কা সুবহান। আপনারা পাইবা, ইউটিউবো বার অইছে, আমার ওয়াজ এগু বার অইছে। বাল্য বিবাহ, আসামের মুখ্যমন্ত্রী ভার্সাস যুক্তিবাদী শরীয়ত। কউক্কা সুবহানাল্লাহ। বাল্য বিবাহ, আসামর মুখ্যমন্ত্রী ভার্সাস শরীয়ত যুক্তিবাদী। আমি যুক্তি দি শরীয়তর ভিতরে বাল্য বিবাহ দেখাইছি, দেখাইয়া আবার সরকারর পক্ষে গিয়া একমত অইছি। কারণ শরীয়তে আমরার বাল্য বিবাহ যেটা, যে মেয়ে বালিগ অই যায়, মাসর একটা বেমার অই যায়, ই মেয়েরে বালিগ ধরা যায়। হযরত আয়েশা সিদ্দিকারে নবীজিয়ে 9 বছর বিবাহ করছইন। কউক্কা সুবহানাল্লাহ। আমরার শরীয়তো জায়েজ আছে। কিন্তু লক্ষ্য করিও, এই বাল্য বিবাহর সাইড এফেক্টটা কিতা? সাইড এফেক্ট অইলো, একটা মেয়েরে যখন 9 বরস 10 বছরর ভিতরে, 12 বছর 13 বছরর ভিতরে একটা মহিলারে যুদি বিবাহ দেওয়া অয়, খেয়াল করিও মাতে দিয়া, যুবক যারা বিবাহ করছইন না, এরা কইবা, "হুজুর, আমরারে তো টাটা ফালাই দেরায়।" লক্ষ্য করিও, একটা মেয়ে যুদি 12-13 বছরো বিবাহ দেওয়া অইযায়, এই মেয়েরে 13 বছরো বিবাহ দেওয়ার পরে বেশতে বায় 14 বরস যাইবো, 15 বছর তো ইগুর ঘরো হুরুতা মুরুতা মিলবে না। 2 বরস যায় না, বছর ঘুরিয়া লেদে বায় ফুড়ি নাইওর আইছে। কিতা অইছে? জি না, ফুয়ে গো তো আমার নাতি এগো। অয় নি না, না? খেয়াল করিও। 13 বছর বিয়া, 13 বছর জানুয়ারি ডিসেম্বরো বিয়া অইতে, 14 বছর ডিসেম্বরো ফুড়িয়ে নাতি লইয়া আইয়া হারছে বাপর বাড়ি, আর নাইলে নাতিন লইয়া আইয়া হারছে। অয় না, না অইলে কও চাই? অয়। 15 বছর আর গাইতো না, 16 বছরো আরোগু, 17 বরস শেষ, 17.5 বরসো আরোগু। বিয়ার 18 বছরর আগে তাই তিনটা হুরুতার মালিক অইয়া হারছে। অউ বেটির আতর, অউ বেটি, অউ ফুড়ি, অউ মেয়ে, অউ ছুকরি, অউ বেটি অগু যুদি জামাইর বাড়ি থাকে, 18 বছরর ভিতরে তিনটা হুরুতা, এগু অত উচা, এগু অত উচা, এগু খাখো, একলগে তিনগু চলইন, নাইওর যাইতে তিনগু উরো করি নেওয়া লাগে। এগেও আটায় কিছুই না। কারণ ডিফারেন্স অইলো ক বছরর? 5 বছরর। 5 বছরে তিনটা হুরুতা, অউ মেয়ে জিন্দেগি হড়ির বালা অইতো পারতো নায়, হউরর বালা অইতো পারতো নায়, জামাইর বালা অইতো পারতো নায়, কুটুমে খেশর বালা অইতো পারতো নায়। সারাদিন কাম করি গিয়া বিয়ালে জামাই ঘরো হামায় যুদি বেটির জামাই গিয়া যুদি কয়, "পানি দে", বেটিয়ে কইবো, "কিলা পানি দিতাম? অউ দেখো এগে অনো মেলাইছে, অনো এগে ছিতরাইছে, তুমি লইয়া খাইলাও।" অইবো নি না, না? হড়িরে খাবাইতো পারতো নায়, হড়িরে আরো কইবো, "এগু উরো লও, ভাত চাইট্টা খাওতে।" অউ তানে আরোগু দিয়া থইছে ছিতরাইয়া। অলাইন না, না, কও চাই? লক্ষ্য করিও, সরকারর পক্ষে মাতিয়ার না আমি, যে আমরার যে এফেক্ট যেখান অইছে, অউ এফেক্টর মাত মাতিয়ার আমি। আইজ একটা মেয়ে 18 বছরর ভিতরে তিনটা হুরুতা, অউ মেয়ে তিন হুরুতা পাওয়ার বাদে জামাইর বাড়িও আরামে খায় না। 2 দিন বাদে বাদে ফোন ধরি কইবো, "আমারে তুরা নাইওর নেওয়াইয়া আমার কলিঞ্জা খুদিয়া খাইলিতরা।" অয় নি না, না? তে অন্তনে মা গেলা, গিয়া বেয়াইনরে কইলা, "বেয়াইন, দেহতে ফুড়িগু নেই 15 দিনর লগে। ইনো ইতা ফুড়িয়ে হুরুতাগুইন রাখতো না, তুমাতানরে রান্দিয়া খাবাইতো। 15 দিন খানর লগে দেও, তুরা বাড়িত নিয়া খাবাই উবাইয়া হবত করিয়া নিয়া দেই।" দেখিও, আন্দাজ লাগাইও আমার মাত যে নাই ননাইতা। অউ যে কম বয়সর ফুড়ি, তিনটা হুরুতা দিয়া, এখন তাইর হুরুতাগুরে নিয়া মিটাই দেওয়ার বাদে, তাই আতো তনে নিয়া খাইলিবো, তাইও হুরুতা রইছে। অলা নি না, না? এফেক্টটা দেখইন জানি। এই অবস্থায় যুদি ই মেয়ের অবস্থা ইনো গিয়া পৌঁছে, এর বাদে অউ মেয়েটার আকল খানো, বুদ্ধি খানো, জ্ঞান খানো, হড়িয়ে এখান মাতিলে তাই তিনখান মাতিবো, তর্ক করবো। হুরুতার জ্বালা এগু, জামাইর জ্বালা এগু, তাইর তো নাই ধরছে। সপ্তায় 3 দিন ডাক্তরো গেছে নেওয়া লাগে, মাথা জুলজুলাইয়া নেগি, কোমরো ধরা, পেটো ধরা, আতো ধরা। খানো গিয়া পৌঁছিছে। আমি সরকাররে আপনার thank you জানাইয়ার, আসামর একজন মুখ্যমন্ত্রীরে আমি ওয়েলকাম জানাইয়ার। ইটার উপরে লগে আরোগু জিনিস আমিও জানাইয়ার, আপনারা সারারে সাক্ষী করিয়া। 2022 পর্যন্ত যত বাল্য বিবাহ অইগেছে গিয়া, অগুইনতা তাইন আল্লার ওয়াস্তে ছাড়ি দেউক্কা। আর 2023 তনে আমরাও তান লগে সাথ দিমু, যেন বাল্য বিবাহ অয় না, আমরাও তান লগে সাথ দিমু। আর বর্তমানে যেগুইন তাইন ধরা বান্ধা করছইন, জেলো দিছইন, কুটি কুটি হুরুতা কান্দিতরা, হড়িয়ে কান্দির এখানো, মা এখানো, বেটি আরো খানো, হুরুতা আরো খানো। আল্লাহকে ওয়াস্তে, তানো মা বইন অকল আছইন, তানো মা আছইন, তানো ফুড়িন আছইন, তানো ফুফুইন আছইন, তানো মই আছইন, তানো পিসি আছইন, তানো খালা আছইন। যুদি মা জাতর উপরে তান যুদি দরদ থাকে, তে 2022 পর্যন্ত তাইন আল্লাহকে ওয়াস্তে নির্দোষে মানুষগুইন্তরে ছাড়িতা। আপনারা রাজি আছইন নি? রাজি আছইন নি? আমি আমার ইউটিউবার ভাইয়াইন্তরে সাক্ষী করিয়া কইয়ার, অউ মেসেজটা যেন আসামর মুখ্যমন্ত্রীর কানো যায় জানি। কারণ মা জাতি লইয়া, বেটিন জাতি লইয়া, বড় নরম এক জাতি অইলা বেটিন জাত, বড় নরম এক জাত বেটিন জাত। এরা আমরারউ মা বইন, আমরারউ ফুড়িন বাগনিন, অলা নি না, না কইন চাই? আমি তাইন আসামর একজন মুখ্যমন্ত্রী, আমরার গার্জিয়ান বর্তমানে তাইন, তানে অউ কথাখান মেসেজ দিয়ার, মা জাতর নামক, নারী জাতর নামক যে দয়া আমার নবীজিয়ে দুনিয়ার জমিনো দেখাইয়া গেছইন, প্রত্যেক জাতির মানষে নারী জাতিরে মায়া করে, করে নি না, না? হিন্দু, মুসলমান, খ্রিস্টান, বৌদ্ধ, জৈন, মারাঠি, গুজরাটি, নেপালি, যত জাত মানুষ আছে, বেটিন জাতরে সারায় মায়া করইন না, না? অউ মা জাতির উপরে একটা দরদ করিয়া, তাইন নির্দোষে যুদি সারা মানষরে জেলো তনে খাল্লাস দিয়া আর নয়া আইন যুদি তাইন বার করইন, আমরা তান লগে দোয়া করমু, আল্লাহ তানে আরো অলা মুখ্যমন্ত্রী বানাইতো, অলা নি না, না? জুরে কও না, অলা নি না, না? আইজ ই জাগার মানষরে সাক্ষী রাখিয়া আমি আমার অ্যাপ্লাইটা করলাম যেন মুখ্যমন্ত্রীর কানো যায়, আর তাইন দরদ চক্ষু দিয়া, তাইন আমরার অভিভাবক, তাইন কইয়া দিলে পুলিশ, তাইন কইয়া দিলে OC, DC, SP, DIG, বর্তমান নয়া আসামর যে আপনার ইয়ো বনছইন যে ডিজিপি জিতেন্দ্র সিং, তানেও আমি কইয়া দিয়ার, তান মাধ্যমে মুখ্যমন্ত্রীর গেছে আমরার দরখাস্তটা যাইতো। ইনো খালি মুসলমান বেটিন ধরা অর না, মুসলমান বেটাইন ধরা অর না, সব জাতি নায় না, সব জাতি। ই সারা মানুষ আসামর পরিবারর মানুষ নি না, না? সারা আমরা তান ভোটার নি না, না? আমরা সারা তান ভোটার, তান পরিবারর মানুষ। হিন্দু ধর্ম, মুসলমান ধর্ম, খ্রিস্টান ধর্ম, বৌদ্ধ ধর্ম। আইজকুর 7টার নিউজ অইলো গিয়া, আইজকুর 7টার। আগে তাইন কইছলা যে ধরপাকড় করতে অইলে নোটিশ দেওয়া অইবো। আইজকুর 7টার কুন নিউজো কইছইন, আর আনা নোটিশে তাইন ধরবা। আমি মুখ্যমন্ত্রীরে অউ কথা কইয়ার যে আপনার ভিতরে দয়া মায়াটা হারাইয়া মানুষ মানব জাতির উপরে আল্লায় তুমাতানরে বড় চেয়ারো বওয়ানি লইছে, মানুষর উপরে দয়া মায়া করতায়, অলা নি না, না? এহসান করতায়, মা জাতির উপরে থুড়া এহসান করো। আইজ বউত বেটিন আমি দেখিয়ার রাস্তাঘাটে অনশনো বই গেছইন গিয়া, যে বেটির জামাই নাই, ই বেটির আর কুন্তা আছে নি? কও চাইন, যে বেটির জামাই নাই, ইগুর কুন্তা আছে নি? আইজ বেটি গেছে জেলো, গেছে জামাই দেখাত, বাড়িত থইয়া গেছে কুটিমুটি হুরুতা, জামাই ধরিয়া নিছে গিয়া, কুটিমুটি হুরুতা লইয়া বেটি গেছে জেলো জামাই দেখতো, আইতে বেটির বগলো তনে হুরুতা পড়িয়া মরি গেছে গিয়া। ইতার দায়ী আসামর মুখ্যমন্ত্রী অইবা নি না, না কইন চাইন? ইতার দায়ী আসামর মুখ্যমন্ত্রী অইবা নি না, না কইন চাইন? আইজ মা বইন অকল আনা খাইয়া রাস্তার মাঝে বার অইছইন, আইজ অনশন করতরা, হাড়ি ছাড়িয়া যায়, মাথার কাপড় ছাড়িয়া যায়, বেঘরো অবস্থায়, হুরুতা উপাস, অজ্ঞান অইয়া রাস্তার মাঝে, ইতার দায়ী তাইন থাকবা নি না, না কইন চাইন? ইতার দায়ী, যদিও তাইন বাহ্যিক হিসাবে আমরারে ছাড়ইন না, মানুষর আড়র বদদোয়া লাগবো নি না তান উপরে, কইন চাইন? এরলাগি আমি আসামর মুখ্যমন্ত্রীরে রিকোয়েস্ট করিয়ার, আপনেও আমরার লাখান রক্ত মাংসর মানুষ, আপনেও আমরার লাখান মানুষ, আপনেও আসামর সিএম অইছো, আরো অইতায় আমরা দোয়া করতাম, অলা নি না, না? আরো তুমি বারবার অইতায়, আসামর তনে গিয়া তুমি সেন্ট্রালর প্রধানমন্ত্রী অও, আমরা আরো খুশ নি না, না? আমরা আসামর মানুষ যুদি গিয়া সেন্ট্রালর প্রধানমন্ত্রী অয়, তুমি রাষ্ট্রসংঘত যাও, জাতিসংঘত যাও, তুমি নেতার আহ্বায়ক বনছো, তুমি পৃথিবীর যে কুনু দেশো গিয়া নেতাগিরি করো, আমরা আসামবাসীর গৌরব নি না, না? গৌরব। এরলাগি দয়া করিয়া আপনারে কইয়ার, দয়ার দৃষ্টিতে আপনে বর্তমানে যে হ্যারাসমেন্ট যেগু, আপনে ইঙ্গিত দিলে ডিসি এসপি অকলে বন্ধ করবা, করবা নি না, না? তো আমার দুস্ত বুজুর্গ আহবাব অকল, আল্লায় আমরারে দুনিয়াত দেখো, ইতা তো তাইন তাইন তো দুনিয়ার পাওয়ার লইছইন না নি ওয়ান টাইমর। ক টাইমর? One time. অউ আইজ আছইন, কাইল হয়তো লামি যাইতেও পারইন, কিন্তু আমরার যেইন head of the department, এইন কুনুদিন লামবা নি? আল্লাহ কুনুদিন লামবা নি? আল্লাহ আছইন, আছলা, আর থাকবা। কউক্কা সুবহানাল্লাহ। আগে যে আল্লাহ আছলা, এখনো অউ আল্লাহ আছইন, আর ভবিষ্যতে এইন থাকবা। তান আগে আছলা সর্বানন্দ সনোয়াল, এর আগে আছলা তরুণ গগৈ, এর আগে আপনার আছলা মহন্ত বাবু, এর আগে হিতেশ্বর শইকীয়া, এর আগে আরকজন আছলা গোপীনাথ বরদলৈ। আইজ তাইন 14, 15 নম্বর না 16 নম্বর মুখ্যমন্ত্রী। ইনো আরো অলা সিরিয়াল বদলিয়া 18, 19ও যাইবো। এরলাগি ই জাগা, ই চেয়ার, ইখান সারার লগে স্থায়ী নায়। স্থায়ী একজন আছইন, এনর নাম আল্লাহ। কও, স্থায়ী কে আছইন? আল্লাহ। এরলাগি আমরার আল্লাহ আছইন, আছলা, থাকবা। আছইন, আছলা, থাকবা। এরলাগি আমার কওয়ার উদ্দেশ্য ভাইয়াইন, আমি দেখছি ইউটিউবর মাঝে মুসলমান বেটিন নায়, হিন্দু বেটিন তো যে জাত কান্দা দিতরা, ইতা কি অভিশাপ লাগবো না? লাগবো মুসলমান। এরলাগি আমার কওয়ার উদ্দেশ্য, আমি আমার ইউটিউবার ভাইয়াইন্তরে কইয়ার, যেলা সুন্দরভাবে কুনু এফেক্ট অয় না আমার, সুন্দরভাবে আপনারা উপস্থাপন করিয়া দিবা, কারণ আমরা তানে সাজেশন দেওয়ার কথা নায়। তাইন আমরার গার্জিয়ান, আসামর মুখ্যমন্ত্রী, তাইন সেকেন্ডে চাইলে 1000 যুক্তিবাদী নিয়া জেলো হারাইতা পারবা, কিন্তু আমরার লগে হরগু আছইন। আল্লাহ আছইন। এরলাগি মায়ার দৃষ্টিতে অনেক মানুষ বর্তমানে সুইসাইড করি মারা যাইতরা, টেনশনে মারা যাইতরা, ইলা মারা যাইতরা না, না অইযায়? টেনশনে মারা যাইতরা, ইতা মানষর জানর দুয়া, আড়র বদদুয়া, রক্ত মাংসর বদদুয়া, আল্লায় হাওয়াদি নিয়া লাগানি লইবো। যে বা যারা ইতা করের, মানুষ জাতে ভুল ত্রুটি অয়, অয় নি না, না অইযায়? মানুষ জাতে ভুল ত্রুটি অয়। তুমি কইছো, চাইরজন বিয়া করা জায়েজ নায়, মুসলমানে একাধিক বেটিন বিয়া করা জায়েজ নায়। বার করো বাইবেল, বার করো গীতা, বার করো রামায়ণ। রামচন্দ্রর পিতা দশরথে চাইরখান, তিনখান বিয়া করছে, তিন বেটির নাম আমি কইয়া দিয়া যাইয়ার আইজ। রামচন্দ্রর পিতা দশরথ, দশরথে তিনটা বড় বড় বেটি বিয়া করছে, এগুর নাম কৈকিল্লা, এগুর নাম কৈকেয়ী, এগুর নাম সুমিত্রা। সুবহানাল্লাহ। তুমি আমরা চাইরখানো ধরি দিছলায়। রামচন্দ্রর পিতা দশরথে তিনখান বিবাহ করছে, ইখান অইলো ওপেন, কৈকিল্লা, কৈকেয়ী, সুমিত্রা। আরো 1600 গু বিয়া করছে, ইগুইন ইনডাইরেক্ট, বিয়া না করিয়া বিয়ার কাম চালাইছে অবৈধভাবে 1600 খান। হিতা তুমি দেখছো না নি? তো আমার নওজোয়ান অকল, যুবক অকল, আমরার হুরুতা মরুতা, তুমাতানর সমাজর হুরুতা মরুতা, কম বয়সো বুঝছইন না, মা বাপর কথা মানছইন না, মা বাপর কথা মানছইন না, বিয়া শাদি অইগেছে গিয়া। এরলাগি আল্লায়ও মানষরে মাফ দেয়, আর জমিনো অউ মানষরে আল্লায় মাফ দেয়, যে মানষে মানষরে মাফ করি দিলায়। কউক্কা সুবহান, সুবহান। আইজ আমার ভাইয়াইন অকল, মুরব্বি অকল, ফুয়াগে দুষ করা, অউ যে ফুড়ি বাগিয়া গেছে কম বয়সো, কইছে ইগুর বাড়িত যাইতাম নায়, মশাও দিতাম নায়, ই ফুড়ি খুঁজাইতাম নায়, ইগে গুষ্টির মান মানছে, আমার মান মারছে, এর বাদে অউ ফুড়ি বাড়িত আনছো নি না? না, তুমি গেছো না, ভাইরে ফোন করি কইছো, তুই যা, কিতা করমু, আমার ফুড়ি মানষে কিতা কইবা, তুই নু কুতান কি যা। কইছে না, না, ফুয়া বাগাইয়া আনিয়া বাড়িত হারাইছে না, লইয়া গেছে রাজেশ্বরপুর তনে আপনার আমালা, হনো বনির বাড়ি, হিনো কইছে, "এ, হিনো রাখিও না", লইয়া গেছে ভবানীপুর, এর বাদে লইয়া গেছে আপনার বলদাবলদি, এর বাদে গেছে আপনার বুকাবিল, এর বাদে টান্টু, এর বাদে বন্নালপুর, এর বাদে আপনার তোমার হাসিউরা, এর বাদে বাঙ্গালনগর, এর বাদে আপনার সৈয়দপুর, 10 জাগা মারিয়া, এর বাদে তো বাড়িত নিয়া ফুয়ার বউ লইয়া হামাইছইন না, না? তুমি দা দি কাটি লইতায়। দা দারা নাই। মায়ে ফিছুন্দালে হারাইছইন, হারাইয়া কইলা, "দম লাগ, এমনেউ বাড়িত জাগা অইবো, তো হাজম না, গরম না, হাজম দুধ পিয়া খাইন না।" আস্তা দিন বা বারইছইন বারে, উঠানো বারইতে মায়ে কইছইন, "ও গিয়া যেমনে ফাঁদ ধরিস আর ছুটিস না।" গিয়া পড়িয়া, "আব্বা, আমি কুন্তা বুঝাইছি না, আমারে কিতা করিলাইছে?" ও কইতে বাপে কত সময় জিভ মারি, "আই, কাটিলাইমু, বাটিলাইমু।" বাদে লাশ মুর্দে উঠিয়া, হিগে ফাও তনে ছাড়ের না। আর তাইনও আগেদি যাইতা পারতরা না, কিতা করলা? যা, তুই পড়িতে আছিল, মেট্রিক পাস করতে, বিএ, আমি চাকরি ধরাইতাম, কত গুয়ামা আসলো, আমার এক ফুয়া, তুই না ইতা করলে কিতা? ও কইয়া বাদে, তুড়া বাদে কইতরা, "যা, বেটিও গু আনগি যা।" সুবহানাল্লাহ কও না। ও বাগাইল ফুয়ার বউ বাড়িত হামাইছে নি? হামাইছে। ফুয়ার বউ আইছে, বাদর দিন কইতরা, "ফোন কর, বিয়াই আর বিয়াইন আউক্কা।" ও ফোন করি বিয়াই, বিয়াইন আনিয়া গপ সপ করিয়া, বাদর দিন আমালা বাইয়া বারাইয়া ফাঁকাইয়া বাবাই। মানষে কইতে, "এ, অমুককে বুঝাইলাম, তার ফুড়ি আর বাড়িত হারাইতো না। ফুয়া বাড়িত অখন দেখি বিয়াই লইয়া ঘুরে।" ও এনর নাম? আল্লাহ। এনর নাম? আল্লাহ। এনর নাম আল্লাহ। তো আমরারে আল্লায় মুসলমানর ঘরো জন্ম দিছে, আমরার দুখ, কষ্ট, সিতম, বালা, বাদ ইতা আমরার মকদ্দরি মামেলা। অলা নি না, না কইন চাই? এরলাগি আমি আপনারার সম্মুখে দেখরানি মানুষ আইতরা বাড়িতনে। তো আমার নওজোয়ান অকল, যুবক অকল, লক্ষ্য করো, আমি আপনারার সম্মুখে আয়াত পড়ছিলাম যে আমার নবীজিয়ে ফরমাইতরা, আমার নবীজিয়ে ফরমাইতরা, "আন-নিকাহু নিসফুল ইমান।" যখন বিয়া অইযায় একটা মেয়ে একটা ছেলের, তখন ইতার ইমান পুরা অইযায়। কউক্কা সুবহানাল্লাহ। ইমান পুরা অইযায়। ইমান পুরা কিলা? এই ছেলে মেয়ে আর কুনুদিন পাপর কামো যাইতো নায়, ই ছেলে মেয়ে আর কুনুদিন বাদ অভ্যাসো যাইতো নায়, বাদ কাজর মাঝে যাইতো নায়। আল্লায় তারারে বাদ কাম তনে হেফাজত করিলায়। কউক্কা সুবহানাল্লাহ। আন-নিকাহু নিসফুল ইমান। তো আমরার শরীয়ত অইলো যে বালিগ অওয়ার বাদে একটা মেয়ে অউক, ছেলে অউক, তারে বিবাহ দেওয়া জায়েজ আছে। কিন্তু বর্তমান সরকারর আইনটাও আমরার ই দেশো থাকা হিসাবে আমরার মানা লাগে, লাগে নি না? না, মানা লাগে। কিলা? এই সরকার অইলো আমরার গার্জিয়ান। আমরা কুনবা খাইতাম নি, কুনবা ডিলারো চাউল আইতো নি, কুনবা রেশন কার্ডো চাউল লইতায় নি, কুনবা গ্যাস আইতো নি, কুনবা কারেন্ট জ্বালাইতায় নি, সারা আমরা সরকারে আমরার পরিবারর গার্জিয়ান না নি তাইন? মাতো না কেনে? পয়সা দি আনা লাগে, তাইন তো যোগান দেওয়া লাগে না, না? আমরার গার্জিয়ান, এ গার্জিয়ান রইয়া তান ভোটাররে, তান প্রজার উপরে তো জুলুম করা, ইগু তো মুনাসিব নায়। মুনাসিব নি কইন চাই? আপনে পরিবারর গার্জিয়ান, এর লাগি আনিয়া খাবাইতরা করি তুমি আমরারে ফিসিলাইতায় নি? না, তুমি আমরারে ফিসিও না, তুমি আমরারে মায়ার নজরে দেখো, দেখবায় আল্লায়ও তুমারে মায়ার নজরে দেখবা। জমিনর মানষরে মায়া করো, ইয়ারহামু ফিল আরদ ওয়া ইয়ারহামু ফিস সামা। জমিনর মানষরে মায়া করো, আসমানওয়ালায় তুমারে মায়া করো।